只是， 只是麼个啊？ 公主，請你聽來呀！毋過慧蘭，你卻 在講，在講麼个啊？ 你毋係講，你已經見著佢了嗎？ 哎喲，公主啊，奴婢𠊎啊，係對後背看去个呢，𠊎說麼个啊？有人啊，後背看起來啊，係該翩翩英俊个美女少年，前面一看啊，還係一隻老貨仔。再講，奴婢𠊎係看著該一眼，哪有準啊？ 不管仰般，知恩必報，人之常情。何況，父王个旨意已經下來了，仰般做得來改？這下只能聽天由命了。 報！萬歲皇后駕到！ 慧蘭，遽遽接駕！皇后！鳳儀見過父王萬歲，母后千歲呀！ 皇女平身。 謝父王母后。 恕其一旁。皇女。 在。 聞聽你近日來，聽講鳳體欠安，看你面帶憂愁，卻是為何啊？ 莫不是為著愛招駙馬个事情煩悶在心無？ 父王母后，臣女遵照父王意思，怎敢來違逆啊？ 這，父王啊！ 真是能顧全大局、識明大義个好皇女啊！ 稟報萬歲，午門外有位年少个壯士，自報姓杜名英傑，赤膀求見萬歲。 哦，此人現在哪裡呀？ 奴才已帶到宮門外候旨。 恁呢好，皇女，此人既經到囉，係毋係你有需要與我商量一事？ 是，母后。 哎呀，萬歲啊！該皇女，她越久之時，也會有見到，不如派她來隔簾相望這位救命个恩人，不知請萬歲恩准啊！ 是。好，好，好，來，皇女，難得把你親身觀賞，恁呢嘛好啊。 謝父王。 嘿嘿，此道，係毋係你也來陪伴皇女，難得个隔簾相望？ 遵旨了。 退下。微臣。 在。 叔叔與我所宣，乃是杜英傑，他來進宮啊。 領旨。萬歲有旨，宣杜英傑進宮見駕。 領旨。封宮冒小命，但望功德上。草民杜英傑，見過我王萬歲。 平身。 謝萬歲。 杜英雄。 草民在。 來來來，你可是這个金錶个主人杜英傑啊？ 正係𠊎杜英傑。 哦，可以恕你在此，摎𠊎詳細禀明救公主个情由來呀。 萬歲啊！哦。金沙戴在河南个登峰，雙親祖上老阿公。當日拜師愛回轉，封建強徒真威風，也真啊威風。公主佢陛下仁十分，行俠仗義係人倫，頓起鋪平卻暴徒，金都風光進龍門，那進啊龍 門。原來如此，可有什麼物證無？ 金表在此，請萬歲觀看來。 金表啊，金表啊！來，朕也有聽卿家與我說明，講你就係尊禮之輩。再講呢，寡人既經頒旨天下，哪可以當兒戲呀？來，朕向前就摎你貼封，招你為做東床駙馬。 是。今世上平次了啊！哦。 看你个行動，難道你有什麼所煩慮不成無？ 萬歲之意，哪敢不遵？父王在上，受臣一拜。 平身。 謝父王。 無恁呢，明日便是若个良時吉日，那時寡人所賜予金殿萬分。 叩謝父王良恩啊！ 內臣，快快帶他杜駙馬，進在內面更衣去吧。 領旨。駙馬請。 今日正開心，𠊎个阿姊也安心了啊！ 皇女，你既經也來親目所看，這位駙馬，可是為父王與你挑選，你感覺可有滿意無？ 父王，若个旨意，鳳儀哪敢不遵啊？ 哎呀，萬歲啊！既然皇女个婚事既定了，還請之後呢？ 這，當然此案，𠊎一定愛查明。無恁呢，等𫣆俚个皇女，明天與駙馬成婚大典之後，𠊎呢，再來問駙馬，一定查到清清楚楚，能得水落石出，該樣時，恁呢就能得清楚囉。來，梓童。 在。 你係毋係愛準備準備，摎𫣆俚个皇女可以準備明日个大喜之期呀？ 遵旨了。 妙啊！ 萬歲，萬萬歲！ 皇家喜慶興國樂，風調雨順萬民慶。寡人，國號大明，帝號係𠊎足利曹魏。來來來，眾位卿家。 萬歲！ 今天乃是公主个吉期，可以與我能得參拜完畢無？ 萬歲！一切準備完善，萬歲放心啊！ 哦。 啟奏萬歲！京城之內已經張燈結綵，滿城个百姓愛來慶賀公主娘娘大婚大喜啊！ 啟奏萬歲！良時吉日，緊該命殿下傳旨下去，命了公主御駕駙馬上殿交拜啊！ 報！啟奏萬歲！午門外來了一名公子，自稱杜英傑，愛見萬歲。 這豈有此理呀！來，快快將他帶上。 遵命。 父親。 臣在。 你敢乜與得寡人奏到公主被刺殺之事，你這个事情清清楚楚係無？ 這，啊，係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 啊，係啊，係啊，係啊。 好，好，好，該你就慢慢摎𠊎講出，切不可與我疏忽啊！ 微臣遵旨，微臣，微臣，哎喲，該𠊎保駕騙萬歲呀，領這大功勞个事情，到如今𠊎啊，六根會倒臭到。 草民杜英傑，參見我主萬歲！ 真大膽个刁民，你可知罪啊？ 草民不知，罪犯哪條？ 但有人冒充領功，假了就是杜英傑，你該當何罪呀？ 萬歲，小民乃是杜英傑，哪裡講起來冒充領事，從何說起呀？ 這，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 父親。 臣在。 哪裡來？一个係真也係假，你快快與我認來！ 哦，遵旨，遵旨，這！你， 你就是當日囥在大樹下鼎鼎有名个保駕官。 哎呀呀呀呀！哎呀，噓，較細聲兜仔啊！ 哎呀！未成才。 他方才所講个話，可是事實啊？ 哎呀，萬歲呀，萬歲呀！你就係說微臣萬死之罪呀！ 哼！孤哪有赦你無罪咧？你快快這下從實摎𠊎招出來！ 哦，萬歲你赦𠊎無罪，謝主隆恩，萬歲你就聽𠊎啟稟啊！ 你真是該死呀！還敢摎𠊎冒光領賞之徒，留你何用？金殿無事，將這胡金閣與我推出斬了！ 遵命！ 哎，馬上，馬上！哎呀，萬歲呀！哎喲，萬歲呀！你方才呀，𠊎微臣胡金閣𠊎請罪該央時，萬歲，你已經金口既出，赦微臣𠊎無罪呀！俗語講得好，君無戲言，君若戲言，天下就不太平啊！ 這個，哼！死罪，𠊎可以摎你赦免，生罪都難饒，金殿無事。 在。 將佢胡金閣起了竿帶，摎𠊎撳下天牢吧！ 遵命！ 𠊎會分害死，𠊎會分害死！ 哎呀，啟奏萬歲！現在出現兩個杜英傑，內中一定一個有假。為請萬歲降旨，交予微臣審問，自然水落石出啊！ 寡人自有定奪，大膽个刁民，還敢這款貪了富貴，你上天何干啊？ 施恩圖報非我願，行劫忠義是我情。萬歲，降旨必無下文，不來焉不來，會欺君啊！ 好，該你講，公主是你所救，有什麼證據？ 萬歲，𠊎有金錶為證了。 武士， 在。 取上金錶。 遵命。 好，又係金錶，好，武士， 在。 快快往進駙馬府，將駙馬金錶，一隻就是兇手个金錶，與我帶上龍庭。 遵命。